করা, ইটা অইলো আমি আল্লার কাম। التكبر ردائي، التكبر ردائي। বেটাগিরি করা ইটা আমার কাম, ইটা তুমরার কাম নায়। সুবহানাল্লাহ। বেটাগিরি কার কাম? আল্লার কাম। দোস্ত অকল আর বুজুর্গ অকল, এর কারণে যে যত নত অইবো, তার মান মর্যাদা অত উপরে উঠবো। من تواضع لله رفعه الله، من تواضع لله رفعه الله. نهد شاخ پرمیوه سر بر زمین، نهد شاخ پرمیوه سر بر زمین. গাছে যখন আমর বউল ছাড়ে, এবলাকর দিনো বউল ছাড়ছে না নি বা? হ্যাঁ, বউল ইটা অলা থাকে। আর যেমনে আমে গুটা ধরিলায়, যত বড় অয়, তলমুখা অয়, তলমুখা অয়, তলমুখা অয়, ঠিক না বেঠিক? মাতো না, না আম যত বড় অয়, ইগু আরো ডাট্টা অয়, তলমুখা অয় না নি? আল্লাহু আকবার, কও আল্লাহু আকবার। বলতে, বন্দারে, আমার অতা দিয়া যুদি তুই আমার তারিফ করস, তে লাভ যেখানাইন অইবো তোর। সুবহানাল্লাহ কও না। বলে, তে গাড়িও আমার, ইঞ্জিলও আমার, পেট্রোলও আমার, তেলও আমার, ড্রাইভারও আমার, হকলতা আমার, তবে সার্ভিস দিয়া লাভ যেগুন অইবো তোর। আচ্ছা, কও চাইন, ইলা লাভ হাসিল করতে কুনু চাচা করে পড়বা নি? মাতো না, মাতো না। আল্লাহু আকবার। এখন আমরা আল্লার দেওয়া জবান, আল্লার দেওয়া আওয়াজ, আল্লার দেওয়া হকলতা, তার দেওয়া ব্যবহার করিয়া, তার তারিফ করিয়া, আর আমার আল্লায় কয়, লাভ সারা তোর। কিতা লাভ? لئن شكرتم لأزيدنكم، لئن شكرتم لأزيدنكم. তুমরা শুকরিয়া আদায় করছো, অবশ্য, অবশ্য আমি নিয়ামতরে আরো বাড়াইয়া দিমু। সুবহানাল্লাহ। আর কিতা? বলে তে, والحمد لله تملأ الميزان. কও আল্লাহু আকবার। আল্লাহ, আজকের এই ওয়াজ মাহফিলরে আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাও, হকলে আমিন। আল্লাহ, আজকের ওয়াজ মাহফিলরে জরিয়া বানাইয়া এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও, আমিন। মুহতারাম হাজিরিন, ঐতিহ্যবাহী এলাকা, যেই এলাকার পার্শ্ববর্তী গ্রাম জাতিরে উপহার দিছে শাইখুল হাদিস আল্লামা আয়ুরি দামাত বারকাতুহুরে, এই ধরনর মনীষী অকল এই জমিনো উপহার দিছে। ভাগ্যবান এলাকাবাসী, ভাগ্যবান এই জমিন। দোয়া করি আল্লাহ রব্বুল আলামিনর দরবারো, হে আল্লাহ, শাইখুল হাদিস আল্লামা আয়ুরি দামাত বারকাতুহুর হায়াতরে লাম্বা করি দাও, হযরত মুহাদ্দিস সাব হুজুরর হায়াতরে লাম্বা করি দাও। আর আমাদের আকাবিরিন বুজুর্গানে দ্বীন যারা দুনিয়া ছাড়িয়া গেছইন গি, আল্লাহ তারার কবররে বেহেশতর বাগান বানাই দাও। খুসুসান শাইখুল আরব ওয়াল আজম সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির অন্যতম খলিফা হযরত শেখে মামরখানী রহমতুল্লাহ আলাইহির দরজাতরে বুলন্দ ফরমাও। তারার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মুহতারাম হাজিরিন, আমি আপনাইনতর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর প্রায় 6666 আয়াতর মাঝে থাকিয়া এক আয়াতের টুকরা তিলাওয়াত করেছি। আর আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিসে নববিয়াত থাকি একখানা হাদিসর টুকরা পড়ছি। আয়াতে করিমা আর হাদিসে পাকরে সামনে রাখিয়া স্বল্প সময় আলোচনা করিয়া আমার কথারে আমি ইতি টানার চেষ্টা করমু। তবে তার আগে রব্বুল আলামিনর দরবারো আরজ করি, আল্লাহ, এমন দুই চাইরটা কথা কওয়ার আমারে তৌফিক দেও, যে কথায় আমার এবং আপনাইনতর দুনিয়া আখেরাতর ফায়দা অয়। আমিন। হকলে কও আমিন। মুহতারাম হাজিরিন, আমরার আসল ঠিকানা কুন জাগাত? বেহেশত। কুন জাগাত? বেহেশত। আছলাম কুনানো? বেহেশতো। আছলাম কুনানো? বেহেশতো। আছলাম কুনানো? বেহেশতো। দিছে আল্লায় দুনিয়াত। আসলে ই দুনিয়াত আমরা কেউ আইছি না, আমরারে আনা অইছে, ঠিক না বেঠিক? আমরা কেউ আইছি না, আমরারে কিতা করা অইছে? আনা অইছে। এর কারণে বেটায় বড় সুন্দর করি কয় না নি, "मैं आया नहीं हूँ, बुलाया गया हूँ।" আমি আসি নাই, আমাকে নিয়ে আসা হয়েছে, ঠিক না বেঠিক? আইতে আমরার কেউরর দখল আছে নি? বলে, "তে আগামী মাসর 24 তারিখ দুনিয়াত তশরিফ আনমু।" ইলা কুনু চাচা আছো নি? মাতো না, মাতো না। আছো নি কেউ? না। যাইবার ডেট কেউরর জানা আছে নি? জি? যাইবার ডেট জানা আছে নি? না। তে মাঝখানো মস্তানি কিতা দি করো? মাঝখানো মস্তানি কিতা দি করো? نشاید بنی آدم خاک ذات، که در سر کند کبر تندی و باد. ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. একবার কও আল্লাহু আকবার। نشاید بنی آدم خاک ذات، که در سر کند کبر تندی و باد. ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. মাটির বানাইল মানুষরে, তোমাদের জন্য মানানসই ইটা নায় তে তোমরা বেটাগিরি দেখাইতায়। বেটাগিরি দেখাইতায়, ইটা তোমাদের জন্য মানানসই নায়, তোমরা মাটির বানাইল। نشاید بنی آدم خاک ذات، که در سر کند کبر تندی و باد. তোমরার মাথার ভিতরে বেটাগিরি হারাই দেওয়া, ইটা মানব জাতির জন্য, মাটির বানাইল মানুষের জন্য মানানসই নায়। কথাটা ঠিক না বেঠিক? که در سر کند کبر تندی و باد، ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. তোমরার ইতা আটায় আর চুল বান্দায় বুঝিয়া উঠতাম পারিয়ার না, তোমরা মাটির বানাইল না আগ্নির বানাইল। আগ্নির বানাইল ইগিয়ে কইছিল না নি, أنا خير منه خلقتني من نار وخلقته من طين. আল্লাহু আকবার, কও আল্লাহু আকবার। বড়াই ইটা আল্লার জাতর মুটে বরদাস্ত অয় না। বড়াই ইটা আল্লার জাতর কিতা অয় না? মুটে বরদাস্ত অয় না। কয়, বড়াই করা, বেটাগিরি করা, ইটা অইলো আমি আল্লার কাম। التکبر ردائی، التکبر ردائی। বেটাগিরি করা ইটা আমার কাম, ইটা তুমরার কাম নায়। সুবহানাল্লাহ। বেটাগিরি কার কাম? আল্লার কাম। দোস্ত অকল আর বুজুর্গ অকল, এর কারণে যে যত নত অইবো, তার মান মর্যাদা অত উপরে উঠবো। من تواضع لله رفعه الله، من تواضع لله رفعه الله. نهد شاخ پرمیوه سر بر زمین، نهد شاخ پرمیوه سر بر زمین. গাছে যখন আমর বউল ছাড়ে, এবলাকুর দিনো বউল ছাড়ছে না নি বা? হ্যাঁ, বউল ইটা অলা থাকে। আর যেমনে আমে গুটা ধরিলায়, যত বড় অয়, তলমুখা অয়, তলমুখা অয়, তলমুখা অয়, ঠিক না বেঠিক? মাতো না, না আম যত বড় অয়, ইগু আরো ডাট্টা অয়, তলমুখা অয় না নি? আল্লাহু আকবার, কও আল্লাহু আকবার। অলাখান যার ভিতরে যতখান আছে, এইন অতখান তলমুখা অইবা। আর উপরমুখা যদি ডেকইর মারা ধরে, তা অইলে উপায়। দোস্ত অকল আর বুজুর্গ অকল, যাক, মাত অইন্য দিকে যার গিয়া। আল্লাহ রব্বুল আলামিনে বেহেশত বানাইছে, দুজখ বানাইছে। বেহেশত বানাইছে, দুজখ বানাইছে। বেহেশত কার নাম? বুলতে যেনো আরাম আর আরাম, অখানর নাম অইলো বেহেশত। বেহেশতো কষ্ট বলতে কুন্তা নাই, শুধু আরাম আর আরাম, শান্তি আর শান্তি, আরাম আর আরাম, শান্তি আর শান্তি। বেহেশতো কুনু অশান্তির কুন্তা নাই। আর দুজখ অশান্তি আর অশান্তি, যেনো শান্তির কুন্তা নাই। মুহতারাম হাজিরিন, আমরা এই শান্তির বেহেশতো যাইতাম চাইনি অকলে? চাইনি? আল্লাহ আমরারে বেলা হিসাব বেহেশত দিলাইন। কারণ বেহেশতর নাজ ও নিয়ামত। أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. কও আল্লাহু আকবার। এমন নিয়ামত রেডি করি থইছি রে তুমরার লাগিয়া। أعددت لعبادي الصالحين, নেককার অকলর লাগি থইছি। এই ما لا عين رأت, জীবনে চোখ দি দেখছো না, ولا أذن سمعت, কান দি কুনুদিন হুনছো না, ولا خطر على قلب بشر, মানব জাতির পরিকল্পনাত ইতা আইছে না। অউ জাত নিয়ামত অকল আমি আল্লায় বেহেশতো রেডি করি থইছি। আর হুর আল গিলমান খেদমতর লাগি যেন রেডি করি থইছি। আল্লাহু আকবার। ويطوف عليهم ولدان مخلدون بأكواب وأباريق وكأس من معين لا يصدعون عنها ولا ينزفون وفاكهة مما يتخيرون ولحم طير مما يشتهون وحور عين كأمثال اللؤلؤ المكنون جزاء بما كانوا يعملون. একবার কও না আল্লাহু আকবার। যারা আমল করবো, এরা বদলা পাইবো তা। সুবহানাল্লাহ। তে আমরা সব বেহেশতো যাইতাম, আল্লাহ আমরারে বেলা হিসাব বেহেশত দিলে। ইবাদত দি আমরা বেহেশতো যাইতাম পারতাম নায়, না পারবায় কেউ? পারবায় নি কেউ? পারবায় নি কেউ? পারবায় নি কেউ? না, ইবাদত দিয়া বেহেশতো যাইতায় পারতায় নায়। ইতাও যেন বনি ইসরাইলর বেটারে আল্লায় কইলা না নি, বুলে, "তে যা রে বা, তোরে আমি দয়া করি বেহেশতো দিলিলাম।" হাদিসো আইছে। তে বেটায় কয়, "ও আল্লাহ, ইনো দয়া করতায় কেনে? আমার টাইন 500 বছরর রিজার্ভ ইবাদত আছে, আমার অখানতর বদলা আমারে বেহেশত দেও, দয়া করতায় কি?" আল্লায় কইলা, "ও, 500 বছর অখান দি যাইতে, আচ্ছা যাইবে।" এখন মাথার নিকটে সূর্য তাম্বার জমিন, কলিজা ফুকাই গেছে পানির পিপাসায়, পানি পানি চিৎকার দের। আমার আল্লায় ফিরিস্তা একজনরে কইন, "যাও অগুর কান্দাত, মানষর সুরত ধরিয়া পানির পাত্র লইয়া। অউ যেন দেখছইন না নি, ঢাকাত যাইতে সময় আখাউড়াত রেল থামায়, আর শীতর দিন এক গুরু আইন না নি, চা গরম, চা গরম, চা গরম, কইন না নি বা? হ্যাঁ, আর বেটায় গাড়ি থামাইছে, কয়, "বেটা দে 10 টেকা নেগি, কিন্তু ভিতর তো কিছু গরম কর।" মাতো না। অলাখান তুমার চা গরম, চা গরম, অলাখান হিগে পানি, পানি কইয়া কান্দাবায় চক্কর দে, তার কলিজা ফুকাই যার পানির, কিন্তু কয়, "বেটা জলদি অবায় আয়।" কইতো কান্দাত আইছে, আইয়া কয়, "আমারে এক গ্লাস পানি দে।" কয়, "বক্কা অইতো নায়।" কিতা অইতো নায়? বক্কা অইতো নায়, দাম দেওয়া লাগবো। তে দাম কিতা? বলে, তে ইনর মার্কেটো দাম অইলো দুনিয়ার আমল, নেক আমল, দুনিয়ার নেক আমল। নেক আমল দিলে দিমু। বলে, তে কতখান লাগবো রে, জলদি দে। কয়, কতখান নায়, রেট ফালাই। তা কিতা রেট? বলে, 500 বছরর ইবাদত লাগবো এক গ্লাস খাইতে। কয়, নে 500 আর দে এক গ্লাস, জান বাঁচাই। এক গ্লাস কত দি লইছে? 500 বছরর ইবাদতি লইছে, দিয়া লইয়া খালি পানি খাইছে। খাওয়ার বাদে আল্লায় কয়, "ও আমার বন্দা, যাইতে নি বেহেস্তো?" বলতে, "জি অয় যাইতাম।" তে কিতা দি? দেখে পাওর তলে মাটি নাই। এক গ্লাসে 500 বছর শেষ নায় নি? মাতো না। এক গ্লাসে 500 বছর শেষ নায় নি? এখন আমার আল্লায় কয়, দুনিয়াত যত গ্লাস পানি খাইছত, অত 500 বছরর ইবাদত দের বাদে পাড়া ডুলা, যাইবায় বেহেস্তো। কিতা বুঝবাও? না, দয়া ছাড়া যাইবার উপায় নাই, দয়া ছাড়া যাইবার উপায় নাই। আল্লাহ, আমরারে দয়া করিয়া তুমি বেহেস্ত দিলাইও। হকলে আমিন কও।